আঁরা জুলুস গইল্যে ইন বেদাত অর। তোঁয়ারা দে গাড়িয়ে গাড়িয়ে মানুষ মাইয়াফুয়া মরত ফানি সহ ডুবাই ফেলর, ইন বেদাত ন? শুধু সুন্নি অলে ইন বেদাত দে নে? একবারে দাঁত 32 উঁয়ার দেখাইবে না বলে এইসো। বেদাত মানি দাঁত ছাড়া, আর তো দাঁত 32 আছে। বেশি জারগো গইল্যে এনে কেঁচা হরা খাই ফেলি না বলে। বেদাত। শিরিক বেদাতর ফতোয়া দেওন ছাড়া আর কিচ্ছু নাই। বেগ্গুন নবীর দুশমন, রসুলের পক্ষে হনো কাজ গইল্যে, ইনে ভালাবাসিত ন। ইন ওয়াবি অলে জীবন খোঁজ না। খালি নামাজ ফরর যারা, পয়সা ধরি ঢিলা ফেলাই দে। আজকালের কুনু রাত আসতো মাস্টার গলায় দেও, মেট্রিক পার গরি ন ফারের। কেয়ামতর দুধ খানাত বেশ সময় দের বুঝে। কথা ঠিক নে? এই হইলে তো মাইয়াফুয়া আঁরারে গাইল দিবো। দিলি দেও গই। এত্তরে মা অলে নিজর শরীর হনোদিন বন্দারে ন দেখায়। খামাখাই ফুরুষ সামনে ফইল্যে টুকুর গরি বইয়েরে ঠেরা বুকুর লইয়েরে বই থাইকতো। ফিছেদি হর টাইনতো, ইন্দি উদ্দইল হনো, ইন্দি উদ্দইল হনো। আর আজকাল কিন্তু ব্রিজ গরি দিলে এক্কুরে, আইয়ো, তুইও আইয়ো, আইয়ো, আইয়ো। কিন্তু খোয়াইশে ফোয়ার আশা করা যাইবো না? ও হইলাম যে ফ্যাক্টরি হাবিল অইলে প্রোডাকশন হাবিল। ফ্যাক্টরি ডামেজ অইলে প্রোডাকশন ডামেজ। ইমান রাইক্কো। শুদ্ধ অ গই, ভালা ফোয়া জনম দিবার লাই বউত ডইল্যা হাম আছে, এবাদত বন্দেগি, ইজ্জত উম্মত, অনর পর্দা, এক্কিন দরকার আছে। ভালা ফোয়া জনম। হুজুর আইয়ের দে, হুজুর, আঁর ফোয়া ডামিশ, গালে দে বরফ না ন আইয়ের, বিস্কুট ফারা দেও। আরে বিস্কুট ফারা কাম অইবো নি, ভিতর ডালাইত বেশ কম অই গিয়ে। আরে বিস্কুট ফারা গেলে তো। 3 দিন বাদে আমেনা খাতুন ডান হরডে শুরু দে। বুকুর ভুতর উগ্গো ফোয়া দেখি দে, একবারে হইলজা ভরা, বড় গরি কও সুবহানাল্লাহ। এতল্লাই আঁরার মুরুব্বি অল, আনোয়ারার জবিনত যারা ফুরানা আলেম অল ওয়াইজ গইত্তো, রাঙ্গুনিয়ার জবিনত, চট্টলার জবিনত। তে নবী নাই হাডা ন আছিল, হনা নবী নাবি হাডা ন আছিল। ইয়ান কিয়ামত বড় হইতে তো নাকি হয়। তইলে তো এতল্লাই আমেনা খাতুনত্তে পেস্তানর দুধ ন আছিল। এহন কেন গইজ্জুম? এহন ফোয়া লই যাইয়েরে আস্তে গরি মক্কা শরীফ উডানত শোয়াই দিয়ে। কিল্লে? এক্কান দস্তুর আছিল দি, যে সমস্ত মা অলত্তে পেস্তানর দুধ হম বা নাই, ইতারার ফোন মক্কা শরীফ উডানত রাখিবো, দূরত্তুন দূরত্তুন, দূরত্তুন দূরত্তুন দুধু মা অল আইয়েরে, ইবা কারো ফোয়া, মন্ত্রীর ফোয়া, ইবা কারো ফোয়া, গভর্নরর ফোয়া, ইবা কারো ফোয়া, চেয়ারম্যানর ফোয়া, ইবা কারো ফোয়া, মেম্বারর ফোয়া, অর্থাৎ ফইসাওয়ালার ফোয়া বেয়াগ্গুন তুলি তুলি, তুলি তুলি লই যাইতো গই দি কিল্লাই, বলি বলি মাইয়াফোয়া, দুধর টাল, নিজর ফোয়ারে উগ্গা খাবাইলে ফেট ভরি যাগই, আর উগ্গা দুধ ঝরি ঝরি ফরি যাইবো দে, এই দুধ বিক্রি গরিয়েরে, এন অভাব আছিল দে আঁর নবী দুনিয়াত আইবার আগে, মক্কা নগরীর মাইয়াফোয়া অলে, এন অভাব আছিল দে, সিনেত্তুন দুধ বিক্রি গরিয়েরে জীবিকা নির্বাহ গইত্তো, বড় গরি কও সুবহানাল্লাহ। অভাব আছিল আঁর নবী দুনিয়াত আইবার আগে। রহমতর ভান্ডার দুনিয়াত আইয়েরে বেয়াগ্গিন নিয়ামত অই গিয়ে দে। তো দুধু মা অলে ফোয়া তোয়াই তোয়াই লই যার গই। ওই আঁর নবীরে যে শোয়াইয়ে, ইত গেলে উগ্গা বউনি হয়, "ওবা, ইবারে ন লইয়ো, ইবা এতিম ফোয়া, ইবারে দুধ খাবাইলে ফইসা ফাইতা ন।" বেয়াগ্গুন লইলে ইবারে ন লয়, বউনি উনিয়েরে আই দিবি। গায়েবত্তুন হুন্নো বউনি হর। নেতে নেতে ফোয়া বেয়াগ্গুন নেয়া শেষ। দিনর 11টা বাইজ্জে। হালিমা সাদিয়া ইবা আইস্যে দে তাইফত্তুন, মেরাইয়্যা উগ্গো উট লইয়েরে, উয়ার স্বামী লইয়েরে আইস্যে। পর্দানশীন মাইয়াফোয়া অল স্বামী ছাড়া ঘরত্তুন বাইর ন। স্বামী লইয়েরে আইস্যে। দেখের দে মাঠ হাইল্যা, হনো ফোয়া নাই। যারা উগ্গো ফোয়া দেখের ইবা ডাকে গিয়েরে বউনি উনের। ইবারে দুধ খাবাইলে ফইসা ফাইতো ন, এতিম ফোয়া। আতিক্কে গুজরি কাঁদি উইট্যে, "খোদা রে, খোদা। আঁই গরিব মানুষ, আঁই হদ্দুর দূরত্তুন আইস্যি দি মেরাইয়্যা উট লই। আস্তে আস্তে দেরি অই গিয়ে গই দি, ফোয়া বেয়াগ্গুন মাইনষে নিয়ে গই। আল্লাহ, আঁর তকদির ইয়ান জোড়া দিবি দে হঁত্তে, আঁর ভাঙ্গা তকদির ইয়ান জোড়া দিবি দে হঁত্তে, আঁর অবস্থা ফরিবর্তন গরিবি দে হঁত্তে। এন হই হই বেড়ায় বেড়ায় হাঁদের, হানর ভুতরে আওয়াজ আইস্যে দে, হালিমা, আর ন হাইন্দো। ফোয়া যিবা দেহর, ইবা যাইয়েরে বক গরি হোলত লই ফেলো। ইবা হনকিয়ায় ন আনে দে ন, আঁই খোদার ফক্কত্তুন বাহানা গরি গরি রাক্কি দে তোঁয়ার মতো সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন দুধ হাবাইবাল্লাই। তোঁয়ার মতো সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন ইবারে দুধ হাবাইবাল্লাই আঁই ইবারে বাহানা গরি গরি রাক্কি দি, তুঁই আসতে দেরি অদ্দে। তুঁই ইবা হোলত ল, হোলত লইলে বুঝিত ফারিবা দে, হত বড় রহমতর ভান্ডার, ইবা হত বড় রহমতর ভান্ডার। এনে যাই মাত্তর বক গরি বুকুত লই ফেলি। অবাজি, বুকুত লনর দেরি নাই। গরম হালে বরফ বাজাই দিলে সিনাত যেইল্লা মজা লাগে, এড়িল্লা আরাম লাগে বুলি হঅ। চোগর ফানি ফুছের, বারবার টারি টারি চার। যত চার এত চাইতে মনে হর, যত চার এত চাইতে মনে হর। চোগর ফানিয়ে ফুছের। তো স্বামীয়ে হদ্দে, বিবি, এতন বেড়ায় বেড়ায় হাঁদো, ইয়াদে দি গুরো গুরো হাঁসর। কি নিয়ামত ফাইয়্যো, আঁরে এক্কানা ন হইবা না? হদ্দে অনে চাইবেন না, হদ্দে আইয়্যো। এনে আইস্যি বলে, ফর্দা উল্ডাইয়েরে যেত্তে দেক্কে এনে বক গরি চোগত আত দি ফেলি। কি অইয়্যে, কি অইয়্যে, ও স্বামী, অনে চোগত আত কা দি ফেলিয়্যো? ও বিবি, আঁই আর বরদাস্ত গরি ন ফারির দে। ফোয়ালার চোখ দিয়েরে নূররে আঁই সইজ্য গরি ন ফারির দে। ও বিবি, ফোয়া ইবার হোয়ালত্তুন এন উগ্গা নুরানি ঝলক ফইজ্যে দে। ওই ঝলকর ভিতর দি ফোয়া ইবার সারা জিন্দেগি আঁই দেকি ফেলাই। ইবা হডিল্লা ফোয়া হইত ফারো নি? যে ফোয়াগুরে সবসময় আগদি রাখন ফরিবো, ফিছদি ন। ইবা সবসময় দোনো জাহানত আগদি থাকিবো দে। সরকার আলা হযরতে এন সুন্দর তারিফ গইজ্যে দে। ارے ملکِ کونین میں انبیا تاجدار، تاجداروں کا آقا ہمارا نبی سب سے اولا۔ সব সে ওলানত দুধ আছে। বাইচ্চা ন লাগাই দিলে না গাইয়েও লাতি ন ফারিবো না। আগে ফানান ফরতো, ফানাইলে না দুধ বাইর অয়। যারা ইয়ান বুঝি ন ফারতো। হালিমায়ে সাদিয়া বুকুত লইয়েরে যেত্তে যারগই, উঁড়র ফিডির সরি, উঁড় ইবা বলে তেজ রফতার অই গিয়ে, বেশি দ্রুত চালু অই গিয়ে উঁট ইবা, দ্রুত চালু অই গেল। তে মাইয়াফোয়া গুনরে ফিছ ফেলাই ফেলাই যারগই, ফজর লত ফোয়া লই লই যারগই দি, ইনরে ফিছ ফেলাই ফেলাই যারগই। তে হদ্দে, হালিমা, তুঁই আসতে সময় উঁট ইবা মেরাইয়ে দুর্বল দে দেরি গরি ফেলাইয়্যো। যাইবার সময় ইবা এত চালু কেন অইল? ইবা আঁরারে ফিছ ফেলাই যারগই দি। হদ্দে, হে, যেবারে ইংসা গরি হোলত ন ল, দুধ হাবাইলে ফইসা ফাইতা ন দে। ইবা হোলত লনর ফরত্তুন এনে এক ক্যারিশমা শুরু অই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। কেনা গরি ঢাইক্কা মাইজ্যে, ঢাইক্কা মাইজ্যে। মা হালিমা ঠিয়াই দিয়ে। হদ্দে, যেবারে দুধ হাবাইলে ইংসা গরি ন ল দে হোলত, দুধ হাবাইলে ফইসা ফাইতা ন দে। ইবা হোলত লনর ফরত্তুন এক ক্যারিশমা শুরু অই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। দেইক্কো নি আঁর শরীর চালু অই গেল। আর আজকা ফালা গরে দে ইতারা, আজি অলরে লই যাই তাইফর ফাআরত। যে ফাআরগুয়া দেখিলে উঅর মিক্কা মেঘ দেহা যায়, নিচর মিক্কা দেখিলে মেঘ দেহা যায়। এই ফাআর ইবা মা হালিমায়ে সাদিয়া সহ, স্বামী সহ, আঁর নবী সহ, মেরাইয়া উঁট ইবা শাঁ গরি উইট্টে গই। সুবহানাল্লাহ। রাস্তা ইবা আইজো আছে। আলহাদা মা হালিমার বাড়িত গিয়ে দেকে দে উঁট বেগ্গুন সিরিয়াল, ছঅল বেগ্গুন সিরিয়াল, দুম্বা বেগ্গুন সিরিয়াল, 1 ইঞ্চি বেশকম নাই। মা হালিমা শরীরত চায়, উঁড়ে উঁড়র ভাষায় ডোঁরের, ছঅলে ছঅলর ভাষায় ডোঁরের, দুম্বা দুম্বার ভাষায় ডোঁরের। মা হালিমা হদ্দে, কিরে, এডিল্লা ডিসিপ্লিন, এডিল্লা সুন্দর, এডিল্লা সারিবদ্ধভাবে থিয়াইতে তার জীবনে ন দেকি। আজি এডিল্লা ইন বেগ্গুন সিধা কা অই গেল গই? সুবহানাল্লাহ। তলদি টারি চাদ্দে, ওলান ফুলি গিয়ে গই। ছঅলর ওলান এক হাইজ্জা বার ফান, উঁড়র ওলান 5 হাইজ্জা বার ফান। কিরে, আবে হর এই ন। আবার হয় দে বাবা হরাইলে দুয়া উগ্গোরে হরাইয়ে। এইল্লে বেগ্গুনর তোলান ফুলি যাইতো হইয়ে না। আচ্ছা, তো গুইন যেনে আছে এনে থক, যিবা হোলত গরি আইন্যে ইবারে আগে এক্কানা দুধ হাবাই। লই যাইয়েরে সুন্দর গরি গোসল গরি মা হালিমা আস্তে গরি বুগু বুতর লই বাম ঢোদি দুধ দি ন হার, ঘুরাইয়েরে ডান ঢোদি দি ন হার, দুধ যেত্তে ন হার বেডায় হাঁদি উইট্টে। আল্লাহ, মক্কা শরীফত্তুন যাইয়েরে দুধ দূরত্তুন উগ্গো ফোয়া আইন্যি দে, ইবা তার বাড়ত্তুন দুধ ন হার, ইবা আবার ফেরত দিতে দিতে তো বউত হষ্ট অইবো। উগুরি হাঁদি উইট্টে, আতিক্কে ব্রেইনর মইধ্যে নূর ফয়দা অই গিয়ে গই, কা হোলর মইধ্যে নূর আছে দে, ব্রেইন বলে নূর অই গিয়ে গই। হয় দে না, ফোয়া ইবারে ঘুরি দি চাই। চাইদে আস্তে গরিয়েরে, এড়িল্লে ঘুরি দিয়েরে যেত্তে দুধ হাবার, চাইদে ডান ঢোদি দুধ হুন্না তোয়াই লইয়েরে বলে, আঁর নবীয়ে বসবসা হা শুরু গইজ্জে। তার মানে, আমা, আঁই অনর হোলত শুধু দুধ হাইতাম আইস্যি দে ন, আইবার সমত এক্কান শরীয়তর ফর্দা লই আইস্যি। ঘুরি দিলে হাইয়ুম, দুইদ্দা মুইদ্দা ন হাইয়ুম। তইলে আঁরার মা অল, তেরগুন ফোয়ালরে দুধ হাবাইতো দে, ফিরা হনো বুতুর, আঁধারর বুতুর। উডানে গাড়ায় ফোয়া ধান হাঁদিলে, হরি অলে হইতো, "মা, উডানে গাড়ায় ন হাইবো, আক্কল আক্কল, আক্কল আক্কল, ও বাক্কানা বুতুরে যও গই।" এন হইতো না ন হইতো? তে তাইলে ফোয়াইন ফুট গাড়ি আরো ব্যারিস্টার অইয়ে, উকিল অইয়ে, মাস্টার অইয়ে। মা হাবিলাম ফরিবো, বাবা হাবিলাম ফরিবো। যহন বিয়া শাদি গইজ্জো, ফোয়া সালত্তো নামাজ কালাম ধরিবিলাম ফরিবো। ইজ্জত উম্মত ফরিবো। ফরিয়ার হক ধ্বংস গরি থাইতো ন, ফথে ঘাটে গুন্ডা গরি থাইতো ন। তই ভালা ফোয়া জনম দিত ফারিবা দে, ঠিক না বেঠিক? সারা দিন গুন্ডা গরি, ফরিয়ার হক ধ্বংস গরি, ডানাতে বাতে হক দে, তো ভালা ফোয়া অইবো সম্ভাবনা আছে নাকি? তও হুজুর তারা হষ্ট গরি তোরা গরি ভালা গরি দিন। হরে আর ভালা কি খোয়াইশন না? নসবি ভাবে ভালা অন ফরিবো ফোয়াছা। মা হালিমায় সাদিয়ারে দুধ হাবাইয়ে, সাদিয়া ডান ঢোদিত্তুন দুধ হাইয়ে দে আসা, আর বাম ঢোদি হনোদিন আঁর নবী বলে দুধ ন হায় এবং আত ন বাড়ায়। তার মানে আঁই ইবে আব্দুল্লাহর হক, আঁই ইবে হাই। আব্দুল্লাহর হকর মাঝে আঁই আত বাড়াইতাম ন। বড় গরি হও সুবহানাল্লাহ। আব্দুল্লাহ ইবে মা হালিমার ফোয়া। এড়িল্লে, আড়িল্লে, ফাড়িল্লে লাডি সুডা লই আইস্যে হালিমা। তোঁয়ারে মারি ফেলাইয়ুম। বাবা কিয়া? হদ্দে বা তুঁই এড়িল্লে তেতামাই ফোয়া কা? তোঁয়াত্তু উগ্গো ফোয়া আছে দে আব্দুল্লাহ। সারা রাইত সাঁডি সাঁডি হাইয়েরে দুধ ন ফাই দে। ফোয়া ইবে বেড়ে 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 হাঁদে। আর মক্কা শরীফ যাই আর উগ্গো ফোয়া আইন্যো দে। দুনো ফোয়া রাইতে ভর বেড়ে বেড়ে হাঁদিলে ঘুম কেনে যাইয়ুম দে। এতাল্লাই তোঁয়ারে মারি ফেলাইতাম আইস্যি দে। হদ্দে অনরার দাবি ঠিক আছে। আঁই গ্যারান্টি দিলাম আজিয়েত্তুন ফোয়া আগরগুয়া হাইনতো ন। যদি হাঁদে, আঁর ফোয়া লই আঁই বাইরে যাইয়ুম, তোঁয়ারাত্তে মারন ফইত্তো ন। হদ্দে ভালা। কিল্লাই মাইত্যুম, তুঁই আঁর ফারাইল্লে। তোঁয়ার ফোয়া ন হাঁদিলে ফুরি। মা হালিমা এন কেনে হইল? মা হালিমা দেখে দে, যে তারিখে রসুলে দুধর চোখ দিয়ে, এই তারিখে দুনু ফোয়ায় দুধ খাওয়ানোর পরেও বলে দুধ ঝরি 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 ফরি যায়। উডর হাছে গেইয়ে দে বেগ্গিন দুধ, ওরে ছঅলর হাছে গেইয়ে দে বেগ্গিন দুধ, দুব্বর হাছে গেইয়ে দে বেগ্গিন দুধ। এই দুধ ইন দোয়াইয়েরে বেচি ফেলে লেবার ফিট গইল্লো, লেবার পরিচালনা গরিবার লাই ফোরম্যান ফিট গইল্লো, ফোরম্যান পরিচালনা গরিবার লাই সুপারভাইজার ফিট গইল্লো। তার মানে 2 বছর দুধ হাইয়ে আঁর নবী মা হালিমাত্তুন, এই 2 বছর শুধু দুধ বিক্রি গরিয়েরে হালিমা বলে তাইফর মধ্যে ধনাঢ্য মাইয়াফোয়া অই গেইয়ে। নবীর লয় বাজিলি, নবীর লয় বাজিলি, অনে হঅ, বরকত আছে না নাই? নবীর লয় বাজিলি বরকত আছে না? আছে। এতাল্লাই হইদ্দে আল্লায় দিয়ে দে নিয়ামত ইন শুকর আদায় গরিবেন এবং নবীর লয় বাজিয়েরে বেহেস্ত কিনিত্তারে। রসুল, আহা, জাইশুল উসরা, তাবুকর যুদ্ধ যাইবার আগদি, আতিক্কা হদ্দে সাহাবা, গাছর ফাতা হান ছিঁড়ি ছিঁড়িয়েরে আঁর হইলজা ছিঁড়ি যা। আঁই বেহেস্ত বিক্রি গইজ্জুম, বেহেস্ত। হনে লইবে হঅ চাই। সৈয়দনা ওসমানে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই বেহেস্ত লইয়ুম দে অনর আতত্তুন, সুবহানাল্লাহ। বিনিময় কি? হদ্দে আঁরে 100 উট দিয়ো, উয়ারে উয়ারে 100 উটর চরু সামান দিয়ো। এন হইয়র, আর ওসমানে হদ্দে, হুজুর, আঁই দিলাম 100 উট, সরুর সামান দিলাম। নবী দেখেদ্দে 100 দিয়েরে বেয়াগ্গুনরে কুলাইত ফাইত্তো ন। হদ্দে আঁই আবারও বেহেস্ত বিক্রি গইজ্জুম। হনে লইবা হঅ। উসমান হদ্দে, হুজুর, আঁই লইয়ুম দে বেহেস্ত। আঁই কি দিয়ুম হঅ, হদ্দে 100 উট, সরুর সামান সহ। আঁর নবী হদ্দে 100 উট বেইচ্চুম, আরেক্কান বেহেস্ত বেইচ্চুম আঁই। এন হইতে উসমানে হদ্দে, হুজুর, ইয়ান লইয়ুম দে আঁই। এন হইতে 100 উট, ওয়ারে সরুর সামান। তার মানে 300 উট দিয়ে, 300 উটর লয় সরুর সামান দিয়ে, বেগ্গিন যা লাগে তেল মসল্লা সহ। ওয়ারে রসুল হদ্দে বেলা আইয়ো উসমান, আঁর সিনার লয় বাজো, যেত্তে সিনার লয় বাজে হদ্দে, আঁই তোঁয়ারে বেহেস্ত দি ফেলাইলাম, বড় গরি হঅ, সুবহানাল্লাহ। নবীত্তে বেহেস্ত দিবার ক্ষমতা আছে না নাই? কিন্তু মেশকাতর হাদিস, ওয়াল্লাহু ইউতি, আল্লাহ দি ফেলাইয়ে আঁরে, ওয়া ইন্নামা আনা কাসিম, আঁই একমাত্র বেহেস্ত বন্টন গইজ্জুম দে, আঁই রসুলে গইজ্জুম দে বন্টন। এতল্লাই দুনিয়াত থাকতে নবী বেহেস্ত বন্টন গইজ্জে। অনরা, আঁই যদি হই বা, অনত্তে এক ধন সম্পত্তি আছে, এক্কান বেহেস্ত কিনিবেল্লা এক্কানি দিবা নি, আরাম ফাইত্তা ন। ও এক্কান বেহেস্ত কিনিবেল্লা আধগানি দিবা নি, আরাম ফাইত্তা ন। ও আর জিন্দেগি ভর তোঁয়ার কবরর ভুতর সওয়াব ফোঁছিবেল্লা। তুঁই যদি এডিল্লা দানবীর অই মরিত ফাইজ্জো দে, ইমানদার অই মরিত ফাইজ্জো দে, কিতাবত লেখেদ্দে, হদ্দে মরণর ফরে খবর দি ফেলাইয়ে, ফেরেস্তা একদল আইয়েরে এ দানবীর মানুষ ইবার কবর বলে, হদ্দে 70 যরাআন ওয়াসিআ, 70 গজ মোটা গরি ফেলাইয়ে, হ গজ? 70 গজ মোটা গরি ফেলাইয়ে, 70 যরাআন ওয়াসিআ, 70 গজ মোটা গইজ্জে, ইক্কা 70 গজ, ইক্কা 70 গজ। গোটা অন মাইনষর ঘর আছে না, ও 40 হাত বাই 40 হাত। এল্লে মোটা গরি দি। আরেক দল ফেরেস্তা আইয়েরে হদ্দে, ওয়া ইয়াফরুশুনা মিনাল জান্নাহ। বেহেস্তর পোশাক, বেহেস্তর বিছানা গরি, বিছানা। ফেরাশ মানে বিছানা। বেহেস্তর বিছানা গরি ফেলাইয়ে, গোডা টাইলস গরি ফেলাইয়ে, মরমর ফাত্তর দি, জবরদস্ত ফাত্তর দিয়েরে কবর ইবারে টাইলস গরি ফেলাইয়ে। আরেক দল ফেরেস্তা আইস্যে, ওয়া ইয়ালবিসুনা মিনাল জান্নাহ, ইবারে জান্নাতর পোশাক ফিঁদাই দিয়ে। আরেক দল ফেরেস্তা আইয়েরে, বাবানে মাফতুহানে মিনাল জান্নাহ, বেহেস্তত্তুন দিয়ান দরজা খুলি দিয়ে, হদ্দে খুশবু বোঁ বোঁ গরের, অর্থাৎ বেহেস্ত এদ্দে কবরে সংযুক্ত গরি দিয়ে। আঁরা হইদ্দে ন, 91 তুয়ানর ফানি গলিয়ে আঁর বর কবর। আঁরা হইদ্দে ন, বটগাছ গুডিয়েরে আঁর বর চিবি দিজ্জে। না, না, তোঁয়ার বাপ দুনিয়াত থাকতে তোরা, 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 তোরা দান গইজ্জে দে। দানর ফার অই গেইয়ে দে। আল্লাত্তে দয়া লাইগ্যে দে। মরণর ফরে ফরে রেজাল্ট দেয়া শুরু গইজ্জে। তাইলে ডঁর গরি তো দিত ফাইত্তাম ন। গুরো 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 গরি দিলেও যদি ইন হালাল রুজি অয়, চুরি সাম্মান ন, ডাকাতির ফুইসা ন, হালাল রুজির ফুইসা, উগ্গুয়া হাজুর বরাবর বুঝি দান গরে, ইবা বলে কিয়ামতর দিন ওহুদর ফার বরাবর গরি সওয়াব দিবো আল্লাহ। আযাবা তিলকাল করিয়া 40 ইয়াউমা। 40 দিনল্লা কবর আযাব মাফ। বড় গরি কও সুবহানাল্লাহ। তে অনরা নিয়ত গরি, হেফজখানার লাই, এতিমখানার লাই, মাদ্রাসা চলিবার লাই, যা দান গরিবেন, ইন সদকায়ে জারিয়া, অনে মরি গেলেও কিয়ামত ভর কবরর মধ্যে সওয়াবর নাহার জারি থাকিবো, বড় গরি কও সুবহানাল্লাহ। তে এই এতক্ষণ ওয়াজ হুনলাম দে, এই ওয়াজর ভিতর দি আঁই অনরার কাছে এক্কান অনুরোধ জানাইয়ুম দে যে ইনশাআল্লাহ, হুজুর আঁর কইলজার টুকরা মা বাপ দুনু তো কবরত। ইবা ভিডা দি গিয়ে দে এডে ঘুম যাইর। ইবা ঘর বাঁধি দিয়ে দে এডে ঘুম যাইর। ইবা জাগা জমিন দি দিন সই। আঁরা এডে আমি কিচ্ছু গরি ন ফারি। হুজুর, আঁর মা বাপ্পুন অন্ধকার কবরত হডিল্লাত আছে তো ন জানি। অনর হতায় তো আঁর কইলজা ছিরি গেল গই। আঁর মা বাপর কবর গরে ফেরেস্তায় এডিল্লা গরি দিবার লাই। হুজুর, আঁই 50,000 টিঁয়া দিয়ুম। হুজুর, আঁই 40,000 টিঁয়া দিয়ুম। আঁই 30,000 টিঁয়া দিয়ুম। এডিল্লা হই অনে অন্তরত্তুন দান গইল্লে, উয়ার বলে খোদার গুস্সা ফানি অই যাগই। ওই দোয়া যে নিয়ত দিয়ুন, এ নিয়ত কবুল অই যাগই। ফেরেস্তা অল যাইয়েরে অনর মা বাপর কবররে সাজাই ফেলাইবো, বড় গরি কও সুবহানাল্লাহ। চাই উগ্গুয়া ভাই হইবে নি হনো? এডিল্লা আবার আরেক্কান দুনিয়ার নিয়ত গরিবে। আল্লাহ, আঁর ঝির ঘরত উগ্গুয়া ফুত নঅর। আজিয়া বিয়া দি দে 10 বছর। আল্লাহ, আঁর ফুতরে বিয়া গরাই দে 14 বছর, উগ্গো ফুত ন। আল্লাহ, গাউসিয়া মাদ্রাসার উছিলায় আঁর ফুতরে উগ্গো ফুত দে। আল্লাহ, আঁই জানর বদলে জান দিয়ুম, এডেইলে গরু দিয়ুম, ছঅল দিয়ুম, অথবা আঁই মোটা অঙ্কের টেঁয়া দিয়ুম, গরুর লাই, ছঅলর লাই। এডেইলে নিয়ত গরো, দেবে দে সব অইবো দে 1 বছর ফরে, নাতি কোলত লই ফেলাইবো দে 10 মাস ভিতরে। সুবহানাল্লাহ হঅ। এইল্লে গরম গরম বউত দেক্কি, গরম গরম বউত দেক্কি। আল্লাহ ইয়ানর রাজি দে, আল্লাহ ইয়ানর বেশি খুশি। দান গইল্লে মাত্তর বলে খোদার গুস্সা ফানি অই যায়। বড় গরি হঅ সুবহানাল্লাহ। বনি ইসরাইলর উম্মত অলর ভিতরে তিনজন মানুষ, উগ্গো কুরুচ বেরাইম্মে, বেঁকা তোরা, শরীল বেঁকা। আর উগ্গো অইয়্যে দে টাক্কু মাথা, চুল এব্বেরে নাই। আর উগ্গো অইয়্যে দে অনর আঁধা। তই ফেরেস্তা আইয়েরে মাইনষর সুরত ধরি কুড়ি, অর্থাৎ বেঁকা মানুষ ইবারে হদ্দে, তুই কি চঅ? হদ্দে আঁই চাইদ্দে আঁর শরীল সুস্থ অই যক, আঁরে জনগণ আর ন ঠেসারক। তই আচ্ছা, আত বলই দিয়ে, ফেরেস্তায় আত বলই দিয়ে, শরীল সুস্থ অই গিয়ে, কমপ্লিট সুস্থ। তে, আচ্ছা, তুই আর কি চঅ? হদ্দে আঁই উগ্গো উট চাইর, উট। তখন উগ্গো সুন্দর মিক্কা উটনি দিয়ে, উটনি বাল বাইচ্চা দিবার লাই। যঅ। আঁই দোয়া গরির, আল্লায় তোঁয়ার উটর ভিতরে বরকত দক, শরীর সশরীরেও শান্তি থাকো, ধনে দৌলতো বরকত অক। আমিন হঅ না। আর উগ্গোর হাঁছে গিয়ে, টাক্কু মাথা। তোঁয়াত্তে কি লাগে? হদ্দে আঁর মাথার চুল্লিন গিয়ে গই দি, আঁত্তে মাইনষে ঠেসার দে ভালা ন লাগে। আঁর মাথার চুল্লিন তুলি দিবার লাই হঅ, দোয়া গরো। আচ্ছা, দোয়া গইল্লাম, তোঁয়ার মাথার চুল উডি যিবো। আর কি লাগের? হদ্দে আঁত্তে গাভিন গাই গরু লাগের, গাভিন। আঁই এক্কানা ফাইল্লুম, ইবাত্তুন বাল বাইচ্চা অইবো। হদ্দে আচ্ছা, ইবাও দিলাম, আঁই দোয়া গইল্লাম, তোঁয়ার গাভির ভিতরে আল্লাহ বরকত দক। সুবহানাল্লাহ হঅ। আর উগ্গো আঁধা, আঁধা ইয়ার হাঁছে গিয়ে, তোত্তে কি লাগের? হদ্দে আঁর চোখ দুনুয়া ফেরত দঅ, আঁই এক্কানা দুনিয়া চাইতাম, দুনিয়া চাইতাম। মাইনষরে চাইতাম। আচ্ছা, ভালা। তে আর কি দিয়ুম? হদ্দে ফাইল্লে উগ্গো ছঅল দিয়ো। হদ্দে আচ্ছা, যঅ, তোঁয়ারে ছঅল দিলাম, আল্লাহ বরকত দক। তইলে নিয়ামত দুনুয়ান দিয়ে না ন দে? দুনিয়ার নিয়ামত দিয়ে, সশরীরে নিয়ামত ফেরত দিয়ে। বের। বউত দিন বাদে তারা যেত্তে ধন দৌলত ঠালাই গিয়ে গই, ওই ফেরেস্তা ইবে মাইনষর সুরত ধরি আইস্যে। কুড়ি, ওই বেঁকাতারা মানুষ ইবার হাঁছে আইস্যে। সুস্থ অই গিয়ে দে। হদ্দে বা, তোঁয়ার হাঁছে আইস্যি দে, আল্লাহর ওয়াস্তে আঁরে উগ্গো উট দিয়ো। হদ্দে না, আঁই উট দিত ফাইত্তাম ন। হদ্দে বা, ওত্তুন দিয়ো না। আল্লায় যেত্তুন দিয়ে তোঁয়ারে এত্তুন দিয়ো। হদ্দে হনে হইয়্যে আঁরে আল্লায় দিয়ে বুলি? ইন তো আঁই এই অনর কি নাম হঅ যে ফরিশ্রম গরিয়েরে ফাই দি, মিন্নত গরিয়েরে ফাই দি। হিসাব গরি ফরিষ্কার অস্বীকার গরি ফেলি। উটও ন দিলো, অস্বীকার গইল্লো। তো ফেরেস্তায় যাতে হদ্দে, তইলে তোরে আঁই আগর অদে অদে গরি দির। দেখার দে দৌলত গেল গই, অদে অদে বেরাইম্মে গেল গই, হোঁড়া বেরাইম্মে, গত্তুন চাম টাম গিয়ে গই হদ্দা হদ্দা। উবার হাঁছে গিয়ে, ইবে অস্বীকার গইল্লো, টাক্কু মাথা। নিয়ামত হারি লই ফেলি। ছঅল আলার হাঁছে গিয়ে, হদ্দে, অনে আঁত্তে উগ্গো ছঅল তো ইন্দু বেন্ন, আর আঁত্তে ছঅল ঠালুদ্দু। অনে যেতুয়া লাগে, এতুয়া লঅ। এনর হদ্দে, তোঁয়ার হাঁছে আইয়েরে আল্লাহর শুকরিয়া আদায় গরনি ফাইলাম, যঅ তোঁয়ারে আরো বাড়াই দিলাম, আরো দৌলত বাড়াই দিলাম, বড় গরি হঅ সুবহানাল্লাহ। তে দৌলত আল্লায় দিয়ে দিয়ে, শুকর আদায় ন গইল্লে আল্লায় নিবো গই না ন নিবো গই? তে এতল্লাই অনরাত্তে তো দৌলত আছে। দিবার সময় তে এনগরি আলসি কিল্লাই গরো দিয়ে হঅ চাই। ইন কিল্লাই, ইন সিনে বারে শয়তানে ধরি থাকে দে। ন দিস, ন দিস, দিলি তো বেহেস্তত যাবি গই। এতল্লাই যিবে দি ফেলাইতে যে, ইবে বলে শয়তান লাট ঠেং বাঁধি উগ্গো আছাড় দি ফেলাইতে যে। বড় গরি হঅ সুবহানাল্লাহ। আঁরা জুলুস গইল্লে, ইন বেদাত অয়। তোঁয়ারা দে গাড়িয়ে গাড়িয়ে মানুষ মাইয়াফোয়া মরত ফানি সহ ডুবাই ফেলর, ইন বেদাত ন? শুধু সুন্নি অলে ইন বেদাত দে না? একবারে দাঁত 32 উয়ার দেখাইবে না বলে এইসব। বেদাত মানে দাঁত ছাড়া, আঁর তো দাঁত 32 আছে। বেশি জারগো গইল্লে এনে কেঁচা হরা খাই ফেলি না বলে। বেদাত। শিরিক বেদাতর ফতোয়া দেওন ছাড়া আর কিচ্ছু নাই। বেগ্গুন নবীর দুশমন, রসুলের পক্ষে হনো কাজ গইল্লে, ইনে ভালাবাসিত ন। ইন ওয়াহাবি অলে জীবনে খালি নামাজ ফরর যারা, খুয়াইশ্যা গরি ঢিলা গলাই দে। আইজকালের গুনরে 28 টুয়া মাস্টার গলাই দে, অদ্দ মেট্রিক পার গরি ন ফারের। কেয়ামতর দুধ খানাত বেশ কম অই যার গই দে। কথা ঠিক নে? ইন হইলে তো মাইয়্যা অলে আঁরারে গাইল দিবো। দিলি দে গই। এত্তরে মা অলে নিজর শরীল হনোদিন বন্দারে ন দেখায়। খামাখাই ফুরুষ সামনে ফইল্লে টুকুর গরি বইয়েরে ঠেরা বুকুত লইয়েরে বই থাইকতো। ফিছেদি হঅর টাইনতো, ইন্দি উদ্দে অইল নি হনো, ইন্দি উদ্দে অইল নি হনো। আর আইজকাল কিন্তু বিরিশ গরি দিলে এক্কুরে, আইয়ো, তুঁইও আইয়ো, আইয়ো, আইয়ো। কিন্তু খুয়াইশ্যা ফোয়ার আশা গরা যাইবো না? ও হইলাম দে ফ্যাক্টরি হাবিল অইলে প্রোডাকশন হাবিল। ফ্যাক্টরি ডামিশ অইলে প্রোডাকশন ডামিশ। ইন মনে রাইক্কো। শুদ্ধ গই, ভালা ফোয়া জনম দিবেল্লাই বউত ডইল্যা হাম আছে, এবাদত বন্দেগি, ইজ্জত উম্মত, অনর পর্দা, এক্কিন দরকার আছে। ভালা ফোয়া জনম। হুদা আইয়ের দে, "হুজুর, আঁর ফোয়া ডামিশ, গালতে বরফ আন্না ন আইয়ের, বিস্কুট ফারা দেও।" আরে বিস্কুট ফারা হাম অইবো নি, ভিতর ঢালাইত বেশ কম অই গিয়ে। আরে বিস্কুট ফারা গেলে তো। 3 দিন বাদে আমেনা খাতুন ডান হরডে শুরু দে, বুকুর ভুতরে উগ্গা ফোয়া দি গিয়ে দে, একবারে হইলজা ভরা, বড় গরি হও, সুবহানাল্লাহ। এতল্লাই আঁরার মুরুব্বি অল, আনোয়ারার জবিনত যারা ফুরানা আলেম অল ওয়াইজ গইত্তো, রাঙ্গুনিয়ার জবিনত, চট্টলার জবিনত। তে নবী নাই হেডা ন আছিল। হনা নবী নাবি হেডা ন আছিল। ইয়ান কিয়ামত বড় হইতে তো নাকি? তইলে তো এতল্লাই আমেনা খাতুনত্তে পেস্তানর দুধ ন আছিল। এহন কেন গইজ্জুম? এহন ফোয়া লই যাইয়েরে আস্তে গরি মক্কা শরীফ উডানত শোয়াই দি। কিল্লাই? এক্কান দস্তুর আছিল দি, যে সমস্ত মা অলত্তে পেস্তানর দুধ হম বা নাই, ইতারার ফোয়াউন মক্কা শরীফ উডানত রাখিবো। দূরত্তুন, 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 দূরত্তুন দুধু মা অল আইয়েরে, ইবা কারো ফোয়া, মন্ত্রীর ফোয়া, ইবা কারো ফোয়া, গভর্নরর ফোয়া, ইবা কারো ফোয়া, চেয়ারম্যানর ফোয়া, ইবা কারো ফোয়া, মেম্বারর ফোয়া, অর্থাৎ ফইসাওয়ালার ফোয়া বেয়াগ্গুন তুলি তুলি, তুলি তুলি লই যাইতো গই দে কিল্লাই, বলি বলি মাইয়াফোয়া, দুধর টাল, নিজর ফোয়ারে উগ্গা খাবাইলে ফেট ভরি যাগই, আর উগ্গা দুধ ঝরি ঝরি ফরি যাইবো দে, এইন দুধ বিক্রি গরিয়েরে, এন অভাব আছিল দে আঁর নবী দুনিয়াত আইবার আগে, মক্কা নগরীর মাইয়াফোয়া অলে, এন অভাব আছিল দে, সিনত্তুন দুধ বিক্রি গরিয়েরে জীবিকা নির্বাহ গইত্তো, বড় গরি হও সুবহানাল্লাহ। অভাব আছিল আঁর নবী দুনিয়াত আইবার আগে। রহমতর ভান্ডার দুনিয়াত আইয়েরে বেয়াগ্গিন নিয়ামত অই গিয়ে দে। তো দুধু মা অলে ফোয়া তোয়াই তোয়াই লইছে গই। ওই আঁর নবীরে যে শোয়াইয়ে, ইঁত গেল গই বউনে হয়, "ওবা, ইবারে ন লইয়ো, ইবা এতিম ফোয়া, ইবারে দুধ খাবাইলে ফইসা ফাইতা ন।" বেয়াগ্গুন লইলে ইবারে ন লয়, বউনে উনিয়েরে আই দিবি। গায়েবত্তুন হুনলো বউনে হর। নেতে নেতে ফোয়া বেয়াগ্গুন নেয়া শেষ। দিনর 11টা বাইজ্জে। হালিমা সাদিয়া ইবা আইস্যে দে তাইফত্তুন, মেরাইয়্যা উগ্গা উট লইয়েরে, উয়ার স্বামী লইয়েরে আইস্যে। পর্দানশীন মাইয়াফোয়া অল স্বামী ছাড়া ঘরত্তুন বাইর ন। স্বামী লইয়েরে আইস্যে। দেখে দে মাঠ হাইল্যা, হনো ফোয়া নাই। যারা উগ্গা ফোয়া দেখের ইবা ডাকে গিয়েরে বউনে উনের। ইবারে দুধ খাবাইলে ফইসা ফাইতো ন, এতিম ফোয়া। আতিক্কে গুজরি কাঁদি উইট্যে, "খোদা রে, খোদা। আঁই গরিব মানুষ, আঁই হদ্দুর দূরত্তুন আইস্যি দে মেরাইয়্যা উট লই। আস্তে আস্তে দেরি অই গিয়ে গই দে, ফোয়া বেয়াগ্গুন মাইনষে নিয়ে গই। আল্লাহ, আঁর তকদির ইয়ান জোড়া দিবি দে হঁত্তে, আঁর ভাঙ্গা তকদির ইয়ান জোড়া দিবি দে হঁত্তে, আঁর অবস্থা ফরিবর্তন গরিবি দে হঁত্তে?" এন হই হই বেড়ায় বেড়ায় কাঁদের, হানর ভুতরে আওয়াজ আইস্যে দে, "হালিমা, আর ন কাইন্দো। ফোয়া যিবা দেখর, ইবা যাইয়েরে বক গরি হোলত লই ফেলো। ইবা হনিক্কা ন নে দে ন। আঁই খোদার পক্ষত্তুন বাহানা গরি গরি রাখি দে তোঁয়ার মতো সাদিয়া গোত্রর মাইয়াফোয়ার বাডুত্তুন দুধ খাবাইবাল্লাই।" তোঁয়ার মতো সাদিয়া গোত্রর মাইয়াফোয়ার বাড়িত্তুন ইবারে দুধ হাবাইবাল্লাই আঁই ইবারে বাহানা গরি গরি রাখি দি, তুঁই আসতে দেরি অদ্দে। তুঁই ইবা হোলত লও, হোলত লইলে বুঝিত ফারিবা দে, হত বড় রহমতর ভান্ডার, ইবা হত বড় রহমতর ভান্ডার। এনে যাই মাত্র বক গরি বুগুত লই ফেলি। অবাজি, বুগুত লনর দেরি নাই। গরম হালে বরফ বাজাই দিলে সিনাত যেইল্লা মজা লাগে, এড়িল্লা আরাম লাগে বুলি হঅ। চোগুর ফানি ফুছের, বারবার টারি টারি চার। যত চার এত চাইতে মনে হর, যত চার এত চাইতে মনে হর। চোগুর ফানিয়ে ফুছের। তো স্বামীয়ে হদ্দে, বিবি, এতন বেড়ায় বেড়ায় হাঁদো, ইয়াদে দি গুরা গুরা হাঁসর। কি নিয়ামত ফাইয়্যো, আঁরে এক্কানা ন হইবা না? হদ্দে অনে চাইবান না, হদ্দে আইয়্যো। এনে আইস্যি বলে, ফর্দা উল্ডাইয়েরে দে, দেখি এনে বক গরি চোগুত আত দি ফেলি। কি অইয়্যে, কি অইয়্যে, ও স্বামী, অনে চোগুত আত কা দি ফেলিয়্যো? ও বিবি, আঁই আর বরদাস্ত গরি ন ফারির দে। ফোয়ালা চোখ দিয়েরে নূররে আঁই সইজ্য গরি ন ফারির দে। ও বিবি, ফোয়া ইবার হোয়ালত্তুন এন উগ্গা নুরানি ঝলক ফইজ্যে দে। ওই ঝলকর ভিতর দি ফোয়া ইবার সারা জিন্দেগি আঁই দেখি ফেলাই। ইবা হডিল্লা ফোয়া হইত ফারো নি? যে ফোয়াগুয়ারে সবসময় আগদি রাখন ফরিবো, ফিছদি ন। ইবা সবসময় দোনো জাহানত আগদি থাকিবো দে। সরকার আলা হযরতে এন সুন্দর তারিফ গইজ্যে দে। ارے ملکِ کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا نبی سب سے سب سے۔ ওলানত দুধ আছে। বাইচ্চা ন লাগাই দিলে না গাইয়েও লাতি ন ফারিবো না। আগে ফানান ফরতো, ফানাইলে না দুধ বাইর অয়। যারা ইয়ে বুঝি ন ফারতো। হালিমায়ে সাদিয়া বুগুত লইয়েরে যেত্তে যারগই, উঁড়র ফিডির সরি। উঁড় ইবা বলে তেজ রফতার অই গিয়ে, বেশি দ্রুত চালু অই গিয়ে উঁট ইবা, দ্রুত চালু অই গেল। তে মাইয়াফোয়া গুনরে ফিছ ফেলাই ফেলাই যারগই, ফজরত ফোয়া লই লই যারগই দি, ইনরে ফিছ ফেলাই ফেলাই যারগই। তে হদ্দে হালিমা, তুঁই আসতে সময় উঁট ইবা মেরাইয়ে দুর্বল দে দেরি গরি ফেলাইয়্যো। যাইবার সময় ইবা এত চালু কেন অইল? ইবা আঁরারে ফিছ ফেলাই যারগই দি। হদ্দে হে, যেবারে ইংসা গরি হোলত ন লও, দুধ হাবাইলে ফইসা ফাইতা ন দে। ইবা হোলত লনর ফরত্তুন না এক কারিশমা শুরু অই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। কেনা গরি ঢেক্কে মাইজ্যে, ঢেক্কে মাইজ্যে। মা হালিমা ঠিয়াই দি। হদ্দে যেবারে দুধ হাবাইলে ইংসা গরি ন লও দে হোলত, দুধ হাবাইলে ফইসা ফাইতা ন দে। ইবা হোলত লনর ফরত্তুন এক কারিশমা শুরু অই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। দেইক্কো নি আঁর শরীর চালু অই গেল। আর যে হজ কাফেলা গরে দে ইতারা, আজি অলরে লই যাই তাইফর ফাআরত। যে ফাআরগুয়া দেখিলে উঅর মিক্কে মেঘ দেখা যায়, নিচর মিক্কে দেখিলে মেঘ দেখা যায়। এই ফাআর ইবা মা হালিমা সাদিয়া সহ, স্বামী সহ, আঁর নবী সহ, মেরাইয়া উঁট ইবা শাঁ গরি উইট্টে গই। সুবহানাল্লাহ। রাস্তা ইবা আইজো আছে। আলহাদা মা হালিমার বাড়িত গিয়ে দেখে দে উঁট বেগ্গুন সিরিয়াল, ছঅল বেগ্গুন সিরিয়াল, দুম্বা বেগ্গুন সিরিয়াল, 1 ইঞ্চি বেশকম নাই। মা হালিমা শরীরত চায়, উঁড়ে উঁড়র ভাষায় ডোঁরের, ছঅলে ছঅলর ভাষায় ডোঁরের, দুম্বা দুম্বার ভাষায় ডোঁরের। মা হালিমা হদ্দে, কিরে, এডিল্লা ডিসিপ্লিন, এডিল্লা সুন্দর, এডিল্লা সারিবদ্ধভাবে থিয়ে তার জীবনে ন দেখি। আজি এডিল্লা ইন বেগ্গুন সিধা কা অই গেল গই? সুবহানাল্লাহ। তলদি টারি সাথে ওলান ফুলি গিয়ে গই। ছঅলর ওলান এক হাইজ্জা বাঁর ফান, উঁড়র ওলান 5 হাইজ্জা বাঁর ফান। কিরে, আফে হঁরাইল হনো? আবার হয় দে আফে হঁরাইলে দুয়া উগ্গোরে হঁরাইয়ে। এইল্লা বেগ্গুনর ওলান ফুলি যাইতো হইয়ে না। আচ্ছা, তো গইন যেনে আছে এনে তো, যেবা হোলত গরি আনি ইবারে আগে এক্কানা দুধ হাবাই। লই যাইয়েরে সুন্দর গরি গোসল গরি মা হালিমা আস্তে গরি বুগুর ভুতর লই বাম ঢোদি দুধ দি ন হার, ঘুরাইয়েরে ডান ঢোদি দি ন হার, দুধ যেত্তে ন হার বেডায় হাঁদি উইট্টে। আল্লাহ, মক্কা শরীফত্তুন যাইয়েরে দুধ দূরত্তুন উগ্গা ফোয়া আনি দে, ইবা তার বাড়িত্তুন দুধ ন হার, ইবা আবার ফেরত দিতে দিতে তো বউত হষ্ট অইবো। উগুরি হাঁদি উইট্টে, আতিক্কা ব্রেনর মইধ্যে নূর ফয়দা অই গিয়ে গই, কা কলবর মইধ্যে নূর আছে দে, ব্রেন বলে নূর অই গিয়ে গই। হদে না, ফোয়া ইবারে ঘুরি দি চাই। চাইদে আস্তে গরিয়েরে, এডিল্লে ঘুরি দিয়েরে যেতে দুধ হাবার, চাইদে ডান দি দুধ হুন্না তোয়াই লইয়েরে বলে, আঁর নবীয়ে বস বস হা শুরু গইজ্জে। তার মানে, আমা, আঁই অনর হোলত শুধু দুধ হাইতাম আইস্যি দে ন, আইবার সমত এক্কান শরীয়তর ফর্দা লই আইস্যি। ঘুরি দিলে হাইয়ুম, দুধ মুইদ্দা ন হাইয়ুম। তইলে আঁরার মা অল, তেরগুন, ফোয়া অলরে দুধ হাবাইতো দে, ফিরা কুনো বুতুর, আঁধারর বুতুর। উডানে গাড়ায় ফোয়া ধান হাঁদিলো। ও রিয়লো হইতো মা, উডানে গাড়ায় ন হাইবো, আক্কল আক্কল, আক্কল আক্কল, ও বাক্কানা বুতুরে যও গই। এন হইতো না ন হইতো? তে তাইলে ফোয়াইন ফুট গাড়ি আরো ব্যারিস্টার অইয়ে, উকিল অইয়ে, মাস্টার অইয়ে। মা হাবিলাম ফরিবো, বাবা হাবিলাম ফরিবো। যহন বিয়া শাদি গইজ্জো, ফোয়া সালত্তো নামাজ কালাম ধরি ফেলান ফরিবো। ইজ্জত উম্মত তন ফরিবো। ফরিয়ার হক ধ্বংস গরিত ফাইত্তো ন। ফথে ঘাটে গুন্ডা গরিত ফাইত্তো ন। তই ভালা ফোয়া জনম দিত ফারিবে দে, ঠিক না বেঠিক? সারা দিন গুন্ডা গরি, ফরিয়ার হক ধ্বংস গরি, ডানাতে বাতে দে, তো ভালা ফোয়া অইবার সম্ভাবনা আছে নাকি? তও হুজুর তারা হষ্ট গরি তোরা গরি ভালা গরি দিন। হরে, আর ভালা কি খোয়াইশন না? নসবি ভাবে ভালা অন ফরিবো ফোয়াছা। মা হালিমা সাদিয়ারে দুধ হাবাইয়ে, সাদি ডান দি তো দুধ হাইয়ে দে আছা, আর বাম দি কোনোদিন আঁর নবী বলে দুধ ন হায় এবং আত ন বাড়ায়। তার মানে আঁই ইবে আব্দুল্লাহর হক, আঁই ইবে হাই। আব্দুল্লাহর হকর মাঝে আঁই আত বাড়াইতাম ন। বড় গরি কও সুবহানাল্লাহ। আব্দুল্লাহ ইবে মা হালিমার ফোয়া। এডিল্লে, আরিল্লে, ফারিল্লে লাডি সুডা লই আইস্যে হালিমা। তোঁয়ারে মারি ফেলাইয়ুম। ওবা কিয়া? হদে বা তুঁই এডিল্লে তা তামে ফোয়া কা? তোঁয়াত্তু উগ্গা ফোয়া আছে দে আব্দুল্লাহ। সারা রাত সাডি সাডি হাইয়েরে দুধ ন ফাই দে। ফোয়া ইবে বেড়ে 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 কান্দে। আর মক্কা শরীফ যাই আর উগ্গা ফোয়া আইন্নো দে। দুনো ফোয়া রাইত্যা ভর বেড়ে বেড়ে কান্দিলে ঘুম কেনে যাইয়ুম দে। এতাল্লাই তোঁয়ারে মারি ফেলাইতাম আইস্যি দে। হদে অনরার দাবি ঠিক আছে। আর আঁই গ্যারান্টি দিলাম আজিয়েত্তুন ফোয়া আগরগুয়া হাইন্তু ন। যদি হাঁদে, আঁর ফোয়া লই আঁই বাইরে যাইয়ুম, তোঁয়ারাত্তে মারন ফইত্তো ন। হদে ভালা। কিল্লাই মাইত্যুম, তুঁই আঁর ফারাইল্লে। তোঁয়ার ফোয়া ন হাঁদিলে ফুরি। মা হালিমা এন কেনে হইল? মা হালিমা দেখে দে, যে তারিখে রসুলে দুধর চোখ দিয়ে, এই তারিখে দুনু ফোয়ায় দুধ খাওয়ানোর পরেও বলে দুধ ঝরি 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 ফরি যায়। উডর হাছে গেইয়ে দে বেগ্গিন দুধ, ওরে ছঅলর হাছে গেইয়ে দে বেগ্গিন দুধ, দুব্বর হাছে গেইয়ে দে বেগ্গিন দুধ। এই দুধ ইন দোয়াইয়েরে বেচি ফেলে লেবার ফিট গইল্লো, লেবার পরিচালনা গরিবার লাই ফোরম্যান ফিট গইল্লো, ফোরম্যান পরিচালনা গরিবার লাই সুপারভাইজার ফিট গইল্লো। তার মানে 2 বছর দুধ হাইয়ে আঁর নবী মা হালিমাত্তুন, এই 2 বছর শুধু দুধ বিক্রি গরিয়েরে হালিমা বলে তাইফর মধ্যে ধনাঢ্য মাইয়াফোয়া অই গেইয়ে। নবীর লয় বাজিলি, নবীর লয় বাজিলি, অনে হঅ, বরকত আছে না নাই? নবীর লয় বাজিলি বরকত আছে না? আছে। এতাল্লাই হইদ্দে, আল্লায় দিয়ে দে নিয়ামত ইন শুকর আদায় গরিবেন এবং নবীর লয় বাজিয়েরে বেহেস্ত কিনিত্তারে। রসুল, আহা, জাইশুল উসরা, তাবুকর যুদ্ধ যাইবার আগদি, আতিক্কা হদ্দে সাহাবা, গাছর ফাতা ছিঁড়ি ছিঁড়িয়েরে আঁর হইলজা ছিঁড়ি যা। আঁই বেহেস্ত বিক্রি গইজ্জুম, বেহেস্ত। হনে লইবে হঅ চাই। সৈয়দনা ওসমানে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই বেহেস্ত লইয়ুম দে অনর আতত্তুন, সুবহানাল্লাহ। বিনিময় কি? হদ্দে আঁরে 100 উট দিয়ো, উয়ারে উয়ারে 100 উটর চরু সামান দিয়ো। এন হইয়রে ওসমানে হদ্দে, হুজুর, আঁই দিলাম 100 উট, চরু সামানও দিলাম। নবী দেখে দে 100 উট দিয়েরে বেগ্গুনরে কুলাইত ফাইত্তো ন। হদ্দে আঁই আবারও বেহেস্ত বিক্রি গইজ্জুম, হনে লইবে হঅ। ওসমানে হদ্দে, হুজুর, আঁই লইয়ুম দে বেহেস্ত। আঁই কি দিয়ুম হঅ, হদ্দে 100 উট, চরু সামান সহ। আঁর নবী হদ্দে, আরেক 100 উট বেইচ্চুম, আরেক্কান বেহেস্ত বেইচ্চুম আঁই। এন হইতে ওসমানে হদ্দে, হুজুর, ইয়ানও লইয়ুম দে আঁই। এন হইতে আরেক 100 উট, উয়ারে উয়ারে চরু সামান। তার মানে 300 উট দিয়ে, 300 উটর লয় চরু সামান দিয়ে, বেগ্গিন যা লাগে তেল মসল্লা সহ। আর উমারে রসুল হদ্দে, এবেলা আইয়ো উসমান, আঁর সিনার লয় বাজো। যেত্তে সিনার লয় বাজে হদ্দে, আঁই তোঁয়ারে বেহেস্ত দি ফেলাইলাম। বড় গরি হঅ, সুবহানাল্লাহ। নবীত্তে বেহেস্ত দিবার ক্ষমতা আছে না নাই? কিন্তু মেশকাতর হাদিস, ওয়াল্লাহু ইউতি, আল্লাহ দি ফেলাইয়ে আঁরে, ওয়া ইন্নামা আনা কাসিম, আঁই একমাত্র বেহেস্ত বন্টন গইজ্জুম দে, আঁই রসুলে গইজ্জুম দে বন্টন। এতাল্লাই দুনিয়াত থাকতে নবী বেহেস্ত বন্টন গইজ্জে। অনরা, আঁই যদি হই বা, অনত্তে এক ধন সম্পত্তি আছে, এক্কান বেহেস্ত কিনিবেল্লা এক্কানি দিবা নি, আরাম ফইত্তা ন। ও এক্কান বেহেস্ত কিনিবেল্লা আধগানি দিবা নি, আরাম ফইত্তা ন। ও জিন্দেগি ভর তোঁয়ার কবরর ভুতর সওয়াব ফোঁছিবেল্লা। তুঁই যদি এডিল্লা দানবীর অই মরিত ফাইজ্জো দে, ইমানদার অই মরিত ফাইজ্জো দে, কিতাবত লেখেদ্দে, হদ্দে মরণর ফরে খবর দি ফেলাইয়ে। ফেরেশতা একদল আইয়েরে এ দানবীর মানুষ ইবার কবর বলে, হদ্দে 70 যিরাআন ওয়াসিআ, 70 গজ মোটা গরি ফেলাইয়ে। হ গজ? 70 গজ মোটা গরি ফেলাইয়ে, 70 যিরাআন ওয়াসিআ। 70 গজ মোটা গইজ্জে, ইক্কা 70 গজ, ইক্কা 70 গজ। গোটা মাইনষর ঘর আছে না, ও 40 হাত বাই 40 হাত। এল্লে মোটা গরি দি। আরেক দল ফেরেশতা আইয়েরে হদ্দে, ওয়া ইয়াফরুশুনা মিনাল জান্নাহ। বেহেস্তর পোশাক, বেহেস্তর বিছানা গরি, বিছানা। ফেরাশ মানে বিছানা। বেহেস্তর বিছানা গরি ফেলাইয়ে, গোডা টাইলস গরি ফেলাইয়ে, মরমর ফাত্তর দি, জবরজত ফাত্তর দিয়েরে কবর ইবারে টাইলস গরি ফেলাইয়ে। আরেক দল ফেরেশতা আইস্যে, ওয়া ইয়ালবিসুনা মিনাল জান্নাহ, ইবারে জান্নাতর পোশাক ফিন্দাই দিয়ে। আরেক দল ফেরেশতা আইয়েরে, বাবানে মাফতুহানে মিনাল জান্নাহ, বেহেস্তত্তুন দিয়ান দরজা খুলি দিয়ে, হদ্দে খুশবু বোঁ বোঁ গরের, অর্থাৎ বেহেস্ত কবরে সংযুক্ত গরি দিয়ে। আঁরা হইদ্দে ন, 91 তুয়ানর ফানি গলিয়ে আঁর বউর কবর। আঁরা হইদ্দে ন, বটগাছ গুড়িয়েরে আঁর বউর চিবি দিজ্জে। না, না, তোঁয়ার বাপ দুনিয়াত থাকতে তোরা, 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 তোরা দান গইজ্জে দে। দানর ফার অই গেইয়ে দে। আল্লাত্তে দয়া লাইগ্যে দে। মরণর ফারে ফারে রেজাল্ট দেয়া শুরু গইজ্জে। তাইলে ডঁর গরি তো দিত ফাইত্তাম ন। গুরো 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 গরি দিলেও যদি ইন হালাল রুজি অয়, চুরি সাম্মান ন, ডাকাতির ফইসা ন, হালাল রুজির ফইসা, উগ্গুয়া হাজুর বরাবর বুঝি দান গরে, ইবা বলে কিয়ামতর দিন ওহুদর ফার বরাবর গরি সওয়াব দিবো আল্লাহ। আযাবা তিলকাল করিয়া 40 ইয়াউমা। 40 দিনল্লা কবর আযাব মাফ। বড় গরি কও সুবহানাল্লাহ। তে অনরা নিয়ত গরি, হেফজখানার লাই, এতিমখানার লাই, মাদ্রাসা চলিবার লাই, যা দান গরিবেন, ইন সদকায়ে জারিয়া, অনে মরি গেলেও কিয়ামত ভর কবরর মধ্যে সওয়াবর নাহার জারি থাকিবো। বড় গরি কও সুবহানাল্লাহ। তে এই এতক্ষণ ওয়াজ হুনলুম দে, এই ওয়াজর ভিতর দি আঁই অনরার কাছে এক্কান অনুরোধ জানাইয়ুম দে যে ইনশাআল্লাহ, হুজুর আঁর কইলজার টুরা মা বাপ দুনু তো কবরত। ইবা ভিডা দি গিয়ে দে এডে ঘুম যাইর। ইবা ঘর বাঁধি দিয়ে দে এডে ঘুম যাইর। ইবা জাগা জমিন দি দিন সই খাইর। আঁরা এডে আমি কিচ্ছু গরি ন ফারি। হুজুর, আঁর মা বাপ্পুন অন্ধকার কবরত হডিল্লা আছে তো ন জানি। অনর হতায় তো আঁর কইলজা ছিরি গেল গই। আঁর মা বাপর কবর গরে ফেরেস্তায় এডিল্লা গরি দিবেল্লাই। হুজুর, আঁই 50,000 গো টিঁয়া দিম। হুজুর, আঁই 40,000 গো টিঁয়া দিম। আঁই 30,000 গো টিঁয়া দিম। এডিল্লা হই অনে অন্তরত্তুন দান গইল্লে, উয়ার বলে খোদার গুস্সা ফানি অই যাগই। ওই দোয়া যে নিয়ত দিয়ে নে নিয়ত কবুল অই যাগই। ফেরেস্তা অল যাইয়েরে অনর মা বাপর কবররে সাজাই ফেলাইবো। বড় গরি কও সুবহানাল্লাহ। চাই উগ্গুয়া ভাই হইবে নি হনো? এডিল্লা আবার আরেক্কান দুনিয়ার নিয়ত গরিবে। আল্লাহ, আঁর ঝির ঘরত উগ্গুয়া ফুত নঅর। আজিয়া বিয়া দিয়ে দে 10 বছর। আল্লাহ, আঁর ফুতরে বিয়া গরাই দিয়ে 14 বছর, উগ্গুয়া ফুত নঅর। আল্লাহ, গাউসিয়া মাদ্রাসার উছিলায় আঁর ফুতরে উগ্গুয়া ফুত দে। আল্লাহ, আঁই জানর বদলে জান দিয়ুম, এডিল্লা গরু দিয়ুম, ছঅল দিয়ুম, অথবা আঁই মোটা অঙ্কের টিঁয়া দিয়ুম, গরুর লাই, ছঅলর লাই। এডিল্লা নিয়ত গরো, দেবে তো সব অইবো দে 1 বছর ফরে, নাতি কোলত লই ফেলাইবো দে 10 মাস ভিতরে। সুবহানাল্লাহ। এইল্লা গরম গরম বউত দেক্কি, গরম গরম বউত দেক্কি। আল্লাহ ইয়েনর রাজি দে, আল্লাহ ইয়েনর বেশি খুশি। দান গইল্লে মাত্তর বলে খোদার গুস্সা ফানি অই যায়। বড় গরি কও সুবহানাল্লাহ। বনি ইসরাইলর উম্মত অলর ভিতরে তিনজন মানুষ, উগ্গো কুরুশ বেড়াইম্মে, বেঁকা তোরা, শরীল বেঁকা। আর উগ্গো অইয়ে দে টাক্কো মাথা, চুল এব্বেরে নাই। আর উগ্গো অইয়ে দে অনর আঁধা। তই ফেরেস্তা আইয়েরে মাইনষর সুরত ধরি কুড়ি, অর্থাৎ বেঁকা মানুষ ইবারে হদ্দে, তুই কি চঅ? হদ্দে আঁই চাইদ্দে আঁর শরীল সুস্থ অই যক, আঁরে জনগণ আর ন ঠেসারক। তই আচ্ছা, আত বলে দি, ফেরেস্তায় আত বলে দি, শরীল সুস্থ অই গিয়ে, কমপ্লিট সুস্থ। তে আচ্ছা, তুই আর কি চঅ? হদ্দে আঁই উগ্গো উট চাইর, উট। তখন উগ্গো সুন্দর মিক্কা উটনি দিয়ে, উটনি বাল বাইচ্চা দিবার লাই। যঅ। আঁই দোয়া গরির, আল্লায় তোঁয়ার উটর ভিতরে বরকত দক, শরীর সশরীরেও শান্তি থাকো, ধনে দৌলতো বরকত অক। আমিন কও না। আর উগ্গোর হাছে গিয়ে, টাক্কো মাথা। তোঁয়াত্তে কি লাগে? হদ্দে আঁর মাথার চুল্লিন গিয়ে গই দি, আঁত্তে মাইনষে ঠেসারদ্দে ভালা ন লাগে। আঁর মাথার চুল্লিন তুলি দিবার লাই হঅ, দোয়া গরো। আচ্ছা, দোয়া গইল্লাম, তোঁয়ার মাথার চুল উডি যিবো। আর কি লাগের? হদ্দে আঁত্তে গাভিন গাই গরু লাগের, গাভিন। আঁই এক্কানা ফাইল্যুম, ইবাত্তুন বাল বাইচ্চা অইবো। হদ্দে আচ্ছা, ইবাও দিলাম, আঁই দোয়া গইল্লাম, তোঁয়ার গাভির ভিতরে আল্লাহ বরকত দক। সুবহানাল্লাহ কও। আর উগ্গো আঁধা, আঁধা ইয়ার হাছে গিয়ে, তোত্তে কি লাগের? হদ্দে আঁর চোখ দুনুয়া ফেরত দঅ, আঁই এক্কানা দুনিয়া চাইতাম, দুনিয়া চাইতাম। মাইনষরে চাইতাম। আচ্ছা, ভালা। তে আর কি দিয়ুম? হদ্দে ফাইল্লে উগ্গো ছঅল দিয়ো। হদ্দে আচ্ছা, যঅ, তোঁয়ারে ছঅল দিলাম, আল্লাহ বরকত দক। তইলে নিয়ামত দুনুয়ান দিয়ে না ন দে? দুনিয়ার নিয়ামতও দিয়ে, সশরীরে নিয়ামতও ফেরত দিয়ে। বউত দিন বাদে তারা যেত্তে ধন দৌলত ঠালাই গিয়ে গই, ওই ফেরেস্তা ইবে মাইনষর সুরত ধরি আইস্যে। কুড়ি, ওই বেঁকাতারা মানুষ ইবার হাছে আইস্যে। সুস্থ অই গিয়ে দে। হদ্দে বা, তোঁয়ার হাছে আইস্যি দে, আল্লার ওয়াস্তে আঁরে উগ্গো উট দিয়ো। হদ্দে না, আঁই উট দিত ফাইত্তাম ন। হদ্দে বা, ওত্তুন দিয়ো না। আল্লায় যেত্তুন দিয়ে তোঁয়ারে এত্তুন দিয়ো। হদ্দে হনে হইয়ে আঁরে আল্লায় দিয়ে বুলি? ইন তো আঁই এই অনর কি নাম হয় যে ফরিশ্রম গরিয়েরে ফাই দি, মিন্নত গরিয়েরে ফাই দি। হিসাব করে ফরিষ্কার অস্বীকার গরি ফেলি। উটও ন দিলো, অস্বীকার গরিলো। তো ফেরেস্তায় যাতে হদ্দে, তইলে তোরে আঁই আগর অদে অদে গরি দির। দেখার দে দৌলত গেল গই, অদে অদে বেড়াইম্মে গেল গই, হোঁড়া বেড়াইম্মে, গত্তুন সামটাম কি হদ্দা হদ্দা। উবার হাছে গিয়ে, ইবে অস্বীকার গরিলো, টাক্কো মাথা। নিয়ামত হারাই ফেলি। ছঅল আলার হাছে গিয়ে, হদ্দে, অনে আঁত্তে উগ্গো ছঅল তো ইন্দু বেন্ন, আর আঁত্তে ছঅল ঠালুদ্দু। অনে যেতুয়া লাগে, এতুয়া লঅ। এনরুর, হদ্দে, তোঁয়ার হাছে আইয়েরে আল্লার শুকরিয়া আদায় গরনি ফাইলাম। যঅ, তোঁয়ারে আরো বাড়াই দিলাম, আরো দৌলত বাড়াই দিলাম, বড় গরি হঅ সুবহানাল্লাহ। তে দৌলত আল্লায় দিয়ে দিয়ে, শুকর আদায় ন গইল্লে আল্লায় নিবো গই না ন নিবো গই? তে এতল্লাই অনরাত্তে তো দৌলত আছে। দিবার সমত এনগরি আলসি কিল্লাই গরো দে ইয়ান হঅ চাই। ইন কিল্লাই, ইন সিনে বারে শয়তানে ধরি থাকে দে। ন this, ন this, দিলি তো বেহেস্তত যাবি গই। এতল্লাই যিবে দি ফেলাইতে যে, ইবে বলে শয়তানর ঠেং বাঁধি উগ্গো আছাড় দি ফেলাইতে যে। বড় গরি হঅ সুবহানাল্লাহ।